পলিটিক্স খেলা হচ্ছে খালি পর্দা কালো, খেলা হবে কত খেলায় তো রেট গেল, চলছে দিন বাড়ছে ক্রাইম সব মিটে যায়, হবে না সকাল শুধু মোমবাতি হাতে এলো, খেলা হলো দেখা গেল ক্রিমিনালি বাঁচা গেল, কালা হবে ধন তবে বিরোধিতা মারা গেল, চলবে খালি দুর্নীতি কার কিছু আসে যায়, পুলিশ তো থাকবেই হাতের মুঠোয়, কত রাগ কত ক্ষোভ মিটে 1000 টাকায়, 10-5 শূন্য থেকে যেন মিটে যায়, বক্তৃতা কত হবে মা মাটি মানুষের রোজ কত সন্তান মায়েরা হারায়, আমি নিচ্ছি পক্ষ শুধু মানুষ তলে, কত মনুষ্যত্ব শুধু আঘাতে মরে, জনতার টাকা শুধু লুটপাটে যায়, তবে 1000 টাকায় তারা যেন তাকিনে, জাগো মানুষ তুমি ভাঙো হাতের শিকল, কত করবে সহ্য আর পকেটে দখল, এই दिन ब दिन यहाँ बस हो रहे हैं रेप, दीदी हो या बहन यहाँ कोई नहीं सेफ, टूट गया था हार्ट जब सुना कोलकाता केस, शर्माती है सोचूं क्या ये बन गया ये देश, बेटी बचाओ बेटी पढ़ो नारे सिर्फ लगाते, असलियत में उनके साथ ये खुद ही सोना चाहते, सैड है बट यही है सच्चाई, जात पात के नाम में ये लोग करते हैं लड़ाई, डॉक्टर बनने के लिए बेचारी कर रही थी पढ़ाई, शैतान के रूप में कुछ आए थे इंसान, जिन्होंने जबरदस्त करने के बाद ले लिया उसके प्राण, वैसे दोस्ती को माना जाता है भगवान, पर आए दिन सुनने मिलते विक्टिमों के नाम।